ทบ้านเฮาคือ มาปรึกษาหารือกัน เรื่องแหละ ชาวบ้านนี่ล่ะ น้องกันไปหาลาวแล้วก็คุยกันว่าเอาจั่งใด สิเฮ็ดแบบใด มันสิมีอันผู้ใหญ่ใจดีเขาออกเงินให้เฮ็ดไปเรื่อย แม่น เดี๋ยวทำไปเรื่อยๆ เนาะ ไปเรื่อยนะ เสร็จ เฮ็ดไปเรื่อย ๆ แต่ว่าบ่ได้ตั้งงบ แต่ว่า ไว้ว่าส่ำนั้นส่ำนี้บ่ได้ตั้ง เฮ็ดไปเรื่อยๆ แล้วบ่แล้วก็บ่ฮู้ แต่ว่าเฮาก็เฮ็ดไปเรื่อยๆ เดี๋ยวก็บ่ได้เฮ็ด เดี๋ยวภูมิ คือพูดง่ายว่าเฮาสร้างฐานมันไว้ก่อน พอเขาเห็นว่า โอ้ เขาเจ้าเฮ็ดอีหลีเนาะ เฮ็ดจริงเนาะ ปะกะ มื้อฮือมันบ่แล้ว หรือว่าเรื่องเล็กๆ น้อยๆ ไทบ้านเฮาออกกันคนละ 5 คนละ 10 ตื้มกันก็ได้ แบบนี้นะ เออ มันก็สมทบกัน เออ สมทบกัน แต่ว่าตอนนี้นี่ ถ้าเป็นไปได้เฮาก็เริ่มปรึกษาหารือกัน แล้วก็ดำเนินการเนาะ เพราะว่าเงินมันมาแล้ว เงินตัวนี้ เดี๋ยวพระอาจารย์เพิ่นมาก่อนสิพา เออ เออ เพราะว่าเมื่อวาน มันต้องถมดินขึ้นอีกจักหน่อยบ่ ผมเนาะ ผมอยู่แล้ว บ่ ถมดินแหละ แต่ว่าก่อนสิถมนี่แหละว่าให้พระอาจารย์เพิ่นมาแล้วคุยกัน แล้วจั่งให้อาจารย์นี่ไปหารถดินมาถมบัดนี้ ให้เขาไปหา เออ ให้เขาไปหาพระอาจารย์ก้อนก่อน แล้วก็จั่งว่า เออ เอาหม่องใดเหมาะ หม่องใดเป็นตะคือ แล้วจั่งเอาดินมาลงหม่องนั้นหม่องนี้ไป สมมุติว่าหม่องนี้เหมาะ หรือว่าหม่องนั้นเหมาะ ก็หยิบเอา นี่หม่องนี้นี่ หรือว่าสิหยิบลงมานี่บ่ หรือว่าสินั่นแหละ แล้วแต่เพิ่นมาเบิ่งเหตุการณ์เอานะ เห็นเพิ่นคุยกันนั่นแหละ หม่องตอนเอาศพแรกมา เพิ่นก็เทไว้นี่ล่ะ เพิ่นว่าเฮ็ดอันนั้น นั่นแหละ เฮาบ่ได้อยู่จุดนี้ เฮาก็เลยบ่ฮู้ว่าสิเอาหม่องใดที่มันบ่ถูกใจเพิ่นนี่ ถ้าว่าคุณในใจก็หยิบหลังละหนึ่ง เพราะมันจ่อพุ้น จ่อวัดขึ้นไปเนาะ เออ ใกล้ต้นไม้น้อย นู่นต้นไม้น้อยลง ประมาณต้นไม้น้อยล่ะ ประมาณนั้นล่ะ หยิบลงไปพุ้นเนาะ แม่น ถ้าหยิบไปพุ้นต้องเอารถฟอร์ดเบิกอยู่จักหน่อย แม่น มันจะบ่กีด เออ มือเฮือ เอา ก็บ่จุดธูปบ่เจ้า จุดแล้ว จุดแล้วบ่ เออ เรียบร้อยแล้ว เออ เพราะว่ามื้ออื่นมื้อฮือ คันมันมีกกไม้ มันสิอัตคัด มันก็เฮ็ดยาก เอารถฟอร์ดดันๆ ไปจักหน่อย เออ ดันๆ หน่อยหนึ่ง เออ เอา ให้มันติดซ้ำ ติดซ้ำต้นไม้จิกนั่น ต้นไม้จิกใหญ่เนาะ เออ ป่องๆ นั่นล่ะ กะว่า แม่นๆ เพราะว่ามัน อันนี้ติดพ่น ติดพ่นเนาะ เดี๋ยวมื้ออื่นพระอาจารย์มานี่ก็ลองถามเพิ่นเบิ่ง วันอังคาร วันอังคารบ่มานะ มื้ออื่นพระอาจารย์บ่ได้มาบ่ มื้ออื่นเฮาบ่ต้องมา มื้ออื่น วันอังคาร มื้ออื่นมึงสิเข้ามาหยัง แต่ว่าสิไปถวายกุฏินั่นนำกันอยู่ ตอนบ่าย เออ ไปอยู่ แน่ มื้ออื่นสิไปวัดพุ้นอีก บัดนี้ เออ แน่ๆ เฮ็ดคือเดียวสองวัดนะ มันควบ เออ มื้ออื่นป้องกูก็สิไปเอาพระคือกันนี่ ไปบูชาเอาพระพุทธรูปอยู่นำปู่และไอ้นำปู่แก้วนี่นะ ปู่แก้วนี่ เออ สิไปเอาไปถวายวัดที่อยู่พีประสาท ทางบ้านโคก องค์ บ่ เราเอานำทึกๆ รถค่อยเอากันเอง 900 กว่าบาทเอง ที่ไปถวายอันให้พระอยู่วัดโตมาใหม่นี่ เราบ่มีพระ เพราะว่ามื้ออื่นเขาเจ้าบักไนสิไปถวายกุฏินำ แล้วเลยข้อยก็เลยพาเขาเจ้าไปนำ มื้ออื่นนี่ยายไลไปในตลาดเฮ็ดโรงทานนำ ปรึกษาหารือนะ ที่เตาเผาศพเนาะ วัด เพราะว่าเตาเผาศพเนี่ยเราจะทำเลยมันก็ไม่ได้ มันก็จะมีพิธีรีตองของเขาอยู่เนาะท่าน เออ วิ่งโคกกลางไง เอา ครับ โคกกลาง เออ ก็เลยแม่ มื้อก่อนมาแล้วให้กระจันไปเบิ่งก่อน ลาดเลาว่ามันเป็นแบบใดมาแบบใดนะ ก็เลยว่าไปยังบ่มีวัดมีคนว่า เริ่มสานต่อไปเลย สร้างไปหยังเฮ็ด วัดบางทีวัด วัด วัดฮ้างหรือว่าบ่มีวัด อยู่ป่าช้าอยู่ป่าแบบนี้ แต่มันก็มีนอน เพิ่นมีไทบ้านเพิ่นก็เอาแคร่สะแนนมาให้อันหนึ่ง โอ้ แล้วก็เพิ่นก็เอาแม่งอันกดเพิ่นปักขึ้น นอนในกดนั่นแหละ เออ ตอนนี้เขาเจ้าเลยไทบ้านเขาก็เลยสร้างกุฏิให้ ที่แรกวัดต่อไป เร็ว เออ มันเร็ว เป็นสีประจ้า มันแม่นเลยตะเมมกันอยู่นี่สิ ยังเนาะกันไหนเนาะ เดี๋ยวมีโดดดิ บ่มีหยัง มีนะวัดพุทธวงศ์ เพิ่นกว้างนะ วัดกว้างต่างหากเด้ คนละวัดเด้ เออ วัดตะกุบาลิอยู่หั่นต่างหากเด้ กันเฮาแล้วว่ามันคุยสร้างวัดเร็วอยู่ก็ได้ เออ โอ้ ไม่นะ โอ้ เฮามันเยอะทำไมได้ เฮาก็สิได้ มันเอาแต่นี่รุ่นที่ไหน สมมุติว่าอันที่ ไหน ว่าอันนึงว่าบาลิอ่ะ ที่มาดังไปเฮาหรือมึงกุบาลิ อันเฮาก็นะมึงที่มาดัง แต่ว่าวัดที่ว่ากุบาลิเอิ้นกันเฮาเป็นผู้สร้าง เจอกับวัดโพนม่วงกันเฮาเป็นผู้สร้าง เรียกว่าเนาะ เขาก็รับอะไรเนาะ เป็นผู้สร้างเนาะ ลิศ เออ เฮาเปิ้นลงแถวมานั่งเนาะ โอ้ จะแล เปิ้นศึกษาโลนล่ะเนาะ เปิ้นศึกษาโลน เหมาะนั่งเป็นเฮา ไปมื้ออื่นเขามีเจ้าเขาเห็นหน้า เป็นเฮาเลยเขาก็ล็อก เออ เราสร้างวัด แหละวัดเจอ มาเม่น มาเม่น เฮาบ่พูดอะไรเม่นในยักษ์คือทำไม เออ มาเม่นในยักษ์คือทำไม แต่เฮาเปิดธุดงค์ติกันเนาะ จนเฮาลบจะไหนอีก แบบคล้ายๆ เหมือนหลวงตาบุญชื่นนี่เนาะ เออ เนาะ เปอะของเนา จากการเฮา กึดอีลบ เนาอีลบ เออ ที่ไหน เนาโวอะ เนาสร้างกลางใน เออ เนาโวสิที เพราะว่าวัดที่คนทวงกันเฮาสร้าง มึงบ่ได้ใส่สามขาเลยหัน คนม่วงเฮาก็สร้างไหน เออ แม่น จับระดับเลย มันเอาจะดุนเยอะเอาที่ไหน เอาจะดุนเธอ จะได้เฮานิด เฮาเปิดธุดงค์ จะได้เฮาลบ เฮาโวไปที่เหมาะกับคักคือที่ไหน เฮาโวให้อีก ลูกมาคักมาคักนี่ เฮาโวไปที่เหมาะกับคัก คืออดวิ่งในเฮาโว ตาเนาโลกครับมองที่ เฮาโวสิกี้เนาะ เปิดอยู่เจอ จะได้เฮาลบเอาที่ไหน จะได้เฮาแหละ ก็ต้องครับ อันเนี้ยพี่ พี่เลยโทรไปอี เออ ทีนี้ แสดงว่าตัวนี้แหละ ตัวนี้แหละคือต้องจบเลย ตัวนี้แม่นบ่นี่กันไหน ตัวกระเทิบนี่คือต้องขึ้นโค้งเลย มุ่งให้มันจบเลยตัวนี้เนาะ เออ เออ เอากันรถให้มันจบไปเลย บ่ต้องอันนั้น ส่วนเหล็กมี สังกะสี สังกะสีเฮายังอยู่บ่ ยังอยู่นะ เออ ให้อีกเฮาสิมีให้ที่นะ เอาที่ไว้นะ ให้ก็มาไปตะมาอ้อนแล่นทางเฮียมาอ้อนทานน้ำพุนี่นะ เออ ให้มันใกล้แล้วนี่ เพิ่นออกเดือนหน้านี่ก็เมษา อีกสองสามมื้อเมษาก็คนเริ่มมาแล้วนี่ก็ได้ ให้มีสังกะสี ให้กับอีกสังกะสี น่าจะพอนะ พอ เพราะว่ามันเป็นหลังบักใหญ่ มันอยู่เงื่อนหลังนี่ก็ได้ พุทธอย่างหลังนี่นะ เรียกว่าโครงการเอามีปัญหาเนาะ เพราะว่าโครงการสร้างอันที่แรก เออ ก็เลยมีโค้งนะ ถ้ามีโค้งเยอะ ถ้ามันว่าก็ เดี๋ยวก็อันนี้นะ พวกอันนะ สังกะสี มี เออ กันตาก แต่ว่าสังกะสีให้อีกในอีก นี่ ได้ระเบิดจะมา ความหมายว่าที่ฮีโร่ไปปกติขึ้นโค้งแล้วก็เอาสังกะสีตัวนี้มุงแล้ว ถ้ามันบ่พอหรือแผ่นสองแผ่นจะว่ากัน ว่ากันน่ะนะ หรือว่าเฮ็ดเป็นแบบอันสองจังหวะคือเจ้าหั่นน่ะ สังกะสีก็จะมีตัวได้หลาย เอา บ่ว่าจังได๋ล่ะ ตัวทำนี่ เฮ็ดใส่ค่าทำนี้อะ นั่นจะตลาดบ่ แม่นบ่ตลาดบ่ เรียกลายแจ้งทีละ ที่สำลี พร เอาเม่นเอาไปตัดเนี่ยแต่ละดี วันอาทิตย์เลยฉันให้ลาหมดสามเดือน ไอ้เหี้ย แผ่นเมื่อกี้อะ ที่ทำเมื่อกี้อะ คือมันก็ตัดมาจังหวะตัดมาตัดแหละเรียกต่อวาง เจ๊ที่เอาไปนะ เออ ถ้ามันว่าก็มาให้ตายเลย มันก็ได้ สังกะสีตะกี้ เออ มาสั้นสำคัญนะ จังเม็ดกี่เด้อ เฮ็ดสองพักเอาบ่หรือจังใด ให้ยีด แต่ลักษณะไอ้ สมมุติว่าเฮาลงมานี่ อันหนึ่งสิมาเอามาปกตัวนี้อันหนึ่งแบบนี้นะ ให้มันลง ยาวๆ เลยก็เบิ้นต่อสังกะสีนี่ก็เบิ้นนะ เพราะว่าสั้นอันเดียวก็ย่านมันอยู่ส่ำนี้ ย่านมันบ่ตกที่หั่นนะ ความหมายเด้ แต่เมาะ ต่อก็เบิ้น ไปจบแปะ ต่อแปะ ต่อสักสี่ เออ บ่ไปหายิกาตะบาบักสินะ อันบ่แม่นล่ะ ตากระทึกตัวนั้นแหละ แทงหัวจุกนั่นแหละ เออ เฮาก็ต่อสังกะสีอีก ต่อสังกะสีอีกนะ เว้นเอาไปตะประกันหั่นแหละ ต่อสังกะสี เพราะว่าสังกะสี เพราะว่าสังกะสีมันตันนะ เรื่องของเรื่องนั่นแหละ ที่เปิดในบ้านนะ ที่กิโลสะออดอีก โทรไปอะไรไป นี่หมดในสะออดเลย นี่ก็กูมาเงียบเตะเสาเลยนะ ไอ้คงว่าแพ้ไล่หัวไปเกี่ยวมาหาตะโอน เอาให้มันมาดังแล้ว ให้มันไปจะห่อ พระกับบ่อยู่ นี่แหละ เกียร์นี่แหละ ทำมันสมมุติเราเปิดบินบ้านเราเปิดเลยเดี๋ยววะ วัดจากตรงนี้ก็เบิ่ง วัดจากเสาตรงนี้ก็เบิ่ง เออ 211 เนาะ 211 เอาละ เฮ็ดตรง สามเสาบ่ เอากันไหน เออ สามเสาเนาะ สี่ โตแล้วนะ เออ สี่เสาบ่ เออ เฮ้ย โลนไหม เสาตัวนั้นไหม อ่ะ มันซ้ำมันอะไรส่องระหว่างตากเนาะ เออ ให้ก็เอาตาอ่อนซ้ำ ให้วัดบอยตัวนั้นหรือบ่ ให้บอยตัวนั้นหรือบ่ บอยตากเตี้ยน เออ ต่อสยัวเสียงไหน เออ ให้บอยตัวนั้นหรือบ่ ให้กาบุญตาคอยได้ ให้กาบอยอันไว้ โอ้ แต่ละเม็ดสุด เออ อีตัวทำไมวะ ทำเป็นครึ่งอันยืนดิ เออ เอ็นดิ ก็ตากอะกี้นะ ตากแผ่นเพจละ ตากอะกี้ละ กลางอาจนไหนอะ หรือไปเกาะติดตัว กลางอาจนไหนแล้วอุ้ยอาจนไหน ไหน มันต้องใช้อุ้ยบุญเนาะ อ่ะ เว้ย ได้สมัยกว่าละ สมัยไปกุตะละ ตากเอาไงบุญ เออ เดี๋ยวหามเหล็กตัวนี้ออกนะทุกท่าน เพื่อที่จะตัดทำแผ่นเพจ นี่อะนะ คอนปอนนะ นี่ เออ จะให้ตั้งแผ่นเพจเอาดอกไว้นะ เออ แสดงว่ามื้ออื่นนี่ไปถวายอันที่แรกกันเอาเหล็กเข้ามาบ่ เออ โลนว่ามีมือเอิด มันอังเกียมีมือเอิดก็กับแบบ เออ เออ เกียมีผู้เอิดกับกี้ เออ เออ ใส่จับ เออ ปลายนำกันนี่นะ เข้ามาเฮ็ดนำกันนี่นะ นี่แหละผู้เปิดละ เออ เออ เกียมีผู้เปิดกัน โอเค อาจารย์เนาะ เขาได้เฮาคุยกันเข้าใจแล้วก็เข้ามาท่ากันเลย อันนี้จะหาตัดข้างบนนะท่าน เอา ปาดเล็กน้อยมันเป็นอย่างไร ปาดทางใต้มัน อ่ะ เดี๋ยวผมไปวางจุดที่จะขุดเสาต่อนะท่าน ยิงสายไฟนะ เสียบสาย ดู แม่น ตัดเลย จะได้ตัวเล็กเป็นเส้นเป็นเส้นนี่ เออ ชำแหละเลย แกะยังละเสียเวลาล่ะ อันนี้ ตัดรถ ปาดเลยนะหั่นนะ แม่งไวเหรอวะ